వరంగల్ నగరంలో గంజాయి బ్యాచ్ మరోసారి రెచ్చిపోయింది. మత్తులో ఊగుతూ సామాన్య జనంపై పడి విరుచుకుపడుతున్నారు. పడమరకోట సమీపంలో గంజాయి మత్తులో కొందరు యువకులు చేసిన వీరంగం ఇప్పుడు స్థానికంగా కలకలం రేపుతోంది. వరంగల్ నగరం పడమరకోట ప్రాంతంలో గంజాయి బ్యాచ్ వీరంగం సృష్టించింది. ఒక మిఠాయి దుకాణమే లక్ష్యంగా ఈ గ్యాంగ్ రెచ్చిపోయింది. అసలు ఏం జరిగిందంటే గంజాయి మత్తులో ఉన్న కొందరు యువకులు పడమరకోటలోని ఓ మిఠాయి దుకాణంలోకి చొరబడ్డారు. చాలా చిన్న విషయానికే షాప్ యాజమాన్యంతో గొడవ దిగారు. కనీసం తాము ఏం మాట్లాడుతున్నామో తెలియని స్థితిలో మత్తులో ఊగిపోతూ విచక్షణారహితంగా ప్రవర్తించారు. దుకాణంలోని వేయింగ్ మిషన్ పగలగొట్టడమే కాకుండా విక్రయానికి సిద్ధంగా ఉన్న తినుబండారాలను మిఠాయిలను రోడ్డుపైకి విసిరేస్తూ చిందరవందర చేశారు. షాపులో ఉన్న సామగ్రిని ధ్వంసం చేస్తూ అక్కడ వారిని భయభ్రాంతులు గురిచేశారు. నగరంలో గంజాయి విక్రయాల వాడకం పెరిగిపోవడంతో ఇలాంటి ఘటనలు నిత్యకృత్యమవుతున్నాయని స్థానికులు ఆరోపిస్తున్నారు. మేము వ్యాపారం చేసుకుంటుంటే అకారణంగా వచ్చి గొడవ చేశారు. మత్తులో వాళ్ళు ఏం చేస్తున్నారో వాళ్ళకే తెలియదు. షాపులోని సామగ్రిని విసిరేసి నష్టపరిచారు. ఇలాంటి వారిపై పోలీసులు కఠిన చర్యలు తీసుకోవాలి. ఈ ఘటనపై సమాచారం అందుకున్న పోలీసులు రంగంలోకి దిగారు. సీసీటీవీ ఫుటేజ్ ఆధారంగా నిందితులను గుర్తించే పనిలో పడ్డారు. గంజాయి బ్యాచ్ల ఆగడాలకు అడ్డుకట్ట వేయాలని వరంగల్ వాసులు డిమాండ్ చేస్తున్నారు.